사람들이 코골이에 대해서 아직 잘 모르고 있기 때문입니다. 그래서 모든 국민들이 코골이를 타파하고 질 좋은 수면을 하시길 바라는 마음에서 준비를 해왔습니다. 차이나는 차! 자, 오늘 이거만을 준비한 차이나는 알짜 퀴즈. 첫 번째 문제 드릴게요. 소와 코골이를 방치하면 네모의 가능성이 커진다. 소와 코골이를 이게 정답이죠, 이게. 구강기형. 구강장애 지장이 있고. 이런. 버릇이 없어진다? 뭐야? 남을 배려하는 마음이나 이런 것들이 없어질 수 있기 때문에 어릴 때 코골았죠? 사모님이. 그래서 저래서 그렇게 버릇이. 어릴 때 저는 코골았네. 진짜 시체처럼 났어요. 그러니까 저도 약간 수면에 장애가 생기니까 얘가 좀 산만해지고 약간 불안 장애가 생길 것 같은 그런 걱정이 있어요. 여기 지금 답 중에 정답이 있습니다. 나네. 축하합니다. 나 부러워. 답이 부러웠기는 처음이야. 깜짝 놀라실 겁니다. 정답은 설마 내가 성격장애. 저 정답이에요. 정답이에요. 소름. 성장기기 때문에 엄청나게 대사 능력이 강한 친구들이 이렇게 잠도 못 자고 수면 그 무호흡이 되면은 결과적으로 다음날 아침에 일어났을 때 짜증나고 화나고 예민할 수밖에 없습니다. 그러니까 뭐 버릇도 나쁘다는 소리를 자꾸 듣고 성격도 나빠질 수가 있고 또 이제 학습 능력도 저하될 수가 있기 때문에 다른 이제 뭐 성인도 성인이지만 아이들의 이 수면 무호흡이나 코골이는 부모들이 좀 신경을 써줘야 될 필요성이 있습니다.